އައްސަލާމު ޢަލައިކުމް. ލޮލުގެ ވާހަކާގެ އަދު ސީއެސްއާރް، އެއީ ސެންޓްރަލް ސިރަސް ކޯރިއޯ ރެޓިނޯޕެތީއާ މެދު ވިސްނާލާނެ. ސެންޓްރަލް ސިރަސް ކޯރިއޯ ރެޓިނޯޕެތީ ކިޔާފިއްޔޭ ބައެއް ފަހަރު މީހުން އަހާފަވަނީ ކުއްލިއަކަށް ހުރެފަ ލޯ ފުސްވަނީ، ހެނދުނު ތެދުވާއިރު ލޯ ފުސްވަނީ، ލޯ ކުރިމަތި ފުސްގަނޑެއްހެން ފެންނަނީ، ކޮންމެވެސް އެއްޗެއް ބަލާއިރު އޭތި ބަޅުކޮށް ފެންނަނީ، މިކަހަލަ ތަކުލީފުތައް. އެއީ ކޮންމެވެސް އެއްޗެއް ބަލާއިރު އޭތި ކުޑަކޮށް ފެންނަނީ، ނޫނީ ބޮޑުކޮށް ފެންނަނީ، ލޮލު ކުރިމަތި ލައްގަޑެއްހެން ފެންނަނީ، ނޫނީ ކޮންމެ އެއްޗެއް ބަލާއިރު އޭތި ދިމާޔަށް އޮންނަ އެއްޗެއް އޭތި ބަޅުކޮށް ފެންނަނީ. މިކަހަލަ ތަކުލީފުތައް ބުނާ މީހުން ހުރޭ. މިއަށް ކިޔާނީ ސެންޓްރަލް ސިރަސް ކޯރިއޯ ރެޓިނޯޕެތީ ނުވަތަ ސީއެސްއާރް. މީތި ވަނީ ކޭވެގެންތޭ ކިޔާފިއްޔޭ އަހަރުމެން ލޮލު އަޑީގެ ނާރުތަކުގެ އޮތް ލޭޔަރެއްގެ ދުޅަ، އެޑީމާ ވާއިރު މީތި، މި ކަންޑިޝަން ފެންނަނީ. މީތި ޚާއްޞަކޮށް ފެންނަނީ ކޮންކަހަލަ މީހުންނަކަށްތޭ؟ ގިނައީ ސިގްރެޓް ބޯ މީހުން، ނިދި ހަމަ ނުވާ މީހުން، ދެން ކޮންމެވެސް ފޯމަކުން ސްޓެރޮއިޑްސް ކާ މީހުން، ޓައިޕް އޭ ޕާސަނާލިޓީސް، އެއީ ހަރިބަރިކޮށް އުޅޭ މީހުން، މިކަހަލަ ތަކުލީފުތައް ވާއިރު ސެންޓްރަލް ސިރަސް ކޯރިއޯ ރެޓިނޯޕެތީ ފެނިފަވަނީ. އެހެންވެގެން މިއަށް ކުރަން އޮތް ކަމަކީ، އަހަރުމެން ސިގްރެޓް ބޯ މީހެއް ވެއްޖެ ސިގްރެޓް ސްޓޮޕް ކުރަންވީ، ނިދި ހަމަ ކުރަންވީ، ކާބޯ ޓައިމު ހަމަކޮށް ރަނގަޅަށް ނިދޭތޯ ބަލަންވީ. އޭގެ ބޭރަށް މީތި އަހަރުމެން ރީއެޝުއަރެންސް ދެނީ. އެއީ 3 މަސް ވާއިރު މީތި ހިތަކަށްމެ މި ދުޅަ މަދުވަމުން މަދުވަމުން އާނާނެ. ކޭވެ މީތި ސްޓްރެސް ރެސްޕޮންސާ ހުރެ ވާ ކަމެއް މޮއި. އެހެންވެގެން އަމިއްލައަށް ސްޓްރެސް ލެވެލް މަދުކުރާއިރު މީތި ހިތަކަށްމެ މި ދުޅަ މަދުވަމުން އާނައިރު މި ބުނި ކަމްޕްލެއިންޓްސް ވަން ހިތަކަށް މަދުވަމުން އާނާނެ. އެހެން ވެގެންވެ ކޮންމެވެސް މީހަކަށް މިހެން ކުއްލިއަކަށް ހެނދުނު ތެދުވާއިރު ނޫނީ ލޯ ކަނުކޮށް ފެންނަނީ، ނޫނީ ލޯ ކުރިމަތި ލައްގަޑެއްހެން ފެންނަނީ، ނޫނީ ބަޅުކޮށް ފެންނަނީ، ކުދިކޮށް ފެންނަނީ، ބޮޑުކޮށް ފެންނަނީ، މިކަހަލަ ތަކުލީފުތައް ވަނީ ވިއްޔޭ ބިރުގަންނާކަށް ކަމެއް ނެތް. މިހެން ވަނީ ވިއްޔޭ ކުޑަކޮށް ރެސްޓް ނަގާލަން ޖެހޭނެ. 3 މަސް ވާންދެން ކުޑަކޮށް މަލްޓިވައިޓަމިންސް ނޫނީ ސްޓެރޮއިޑް ކަނީ ވިއްޔޭ ސްޓެރޮއިޑް ސްޓޮޕް ކުރަންވީ، ސްމޯކިން ކުރަނީ ވިއްޔޭ އޭތި ސްޓޮޕް ކުރަންވީ، ކާބޮއުމަށް ކުޑަކޮށް ރަނގަޅު ގޮތަށް ކާބޮއި އުޅެންވީ، ބައިގަޑިއަކު ހިނގާލަންވީ، މިކަހަލަ މެޑިޓޭޝަން ކުރަންވީ، މިހެން މިކަހަލަ ލައިފްސްޓައިލް މޮޑިފިކޭޝަން ކުރާއިރު އިންޝާﷲ މީތި ހިތަކަށް ހަމަވަމުން އަތުވެދާނެ. މާ ބޮޑުކޮށް ސިވިއަރިޓީ ވަނީ ނަމަ ބައެއް ފަހަރު މީތި 3 މަސް ފަހުން ވެސް ހަމަ ނުވަނީ އޯސީޓީ ކިޔާ ސްކޭނެއް ނަގާފަ މީތި ބަލާލަންވީ ދުޅަ ކިހާ ވަރަކަށް އޮބޯތޭ. އޭގެ ފަހުން ޑިސައިޑް ކުރެވޭނެ މިއަށް ލޭސަރެއް ބޭނުންނަން ކަމެއް ނެތް. އެގޮތަށް ހީކުރަނީ މި ސީއެސްއާރަކީ ކޯންޗެއްތޭ، މީތި ކޭވެގެންތޭ ވަނީ، މިއަށް އޮތް ބޭސް ކުރުމަކީ ކޯންޗެއްތޭ. މިއާ މެދު ވިޔަވެއްޖިއްޔޭ. ޝުކުރިއްޔާ.